dalam niti tohjol menghukum Islam di dalam malam ini olan mata hormat jani ketiuh hut a ustaz tuagang mai pecebah menghukum weven hong masalah waki kaya hong matai lehiu nan ko dalam geng ni ugama Islam tiai miya ya paum neng yanan tiai mata ustaz Ismail bin Sulaiman hong ustaz As'ari bin Musa mai pecebah mengmaduk ni tapi telah mengpedem semnu holan leka salam hormat mai pak ustaz tuagang. Assalamualaikum Ustaz. Waalaikumsalam warahmatullahi wabarakatuh. Oh, pengka Ustaz As'ari. Assalamualaikum. Waalaikumsalam warahmatullahi wabarakatuh. Oh, kaun pun Pak Ustaz Togang. Maka pecebah kan umum iba tesai le Ustaz Ismail bin Sulaiman kot asal ci aniset baik to di sekolah cilai Madinah di negara Arab Saudi dan mengani kot tengah tun peta to di Pophau seteng dalam khat Kebung Cham. Pengkah Ustaz As'ari bin Musa we kot ci tun asal peta to di Pok Jumnik dan asal kot to di Pelaipah. Yenan pacar umum iba tasai kan pangyeh meng semnu hong jemlai di dalam niti Pophau tegai. Yenan jemgap ni holan kan suwa weban hong geng baik Yasin. Kyo lai lan boh lai ta tais ai ti ai talam pok lai hau pa ka pai surah Yasin ti waktu kong mata menuh wa trau ponto lai pa Yasin na khan pai gang go nan tra thot atau khan lai ya lai pi mo nang ya pi mo pe tra nan ko ve ban nang kom Islam ti ai mata ya ya pa ga ya ustaz ho ho ustaz ho kan da pai surah Yasin no lan boh meneng nang pai Quran kai kyo lai ko ta ong tu nang tu na ta na se kể cả nó mày mày rùm nên là cao bạch bay ostas ostas lại cao gái trong tua gang họ họ vậy nên là ostas asari từ lâu gang cao gái họ cao ta họ Bismillahirrahmanirrahim alhamdulillah rabbil alamin wa salat wa salam ala ashraf al mursalin nabiyyina muhammad wa ala alihi wa sahbihi ajma'in lan syukur napa Allah subhanahu wa ta'ala ko Allah subhanahu wa ta'ala ho petah umur ho lan dan yang ngai tuntun dan haji ko ken ho jot su mo masalah bai Al-Quranul Karim di Pilwa. Ong-ong hatian-hatian kaum muslimin tumpi. Lam Islam, hapin lain ta gua ki. Maka gang padar terai perenau serah. Pak gang gua nan untuk ki. Serah gang gua ni ke hom naf'at natal gang kong serah untuk mu'iyat ibar. Dan lam pil serah dan kai. Lekau tu'a perai ke agang kong gua nan hau kejap. Ni kul pemenang kong gang padar serah. Agang gua dan semnu kong ket chau su le yo ke ching ong mu thai pa ka pa al qur'an a pa surah yasin antok prai me agang kong gua nam kiam ataupun antok pe tiah tai maka ni ti ho kan sunnah mong rasulullah sallallahu alaihi wasallam dau pe ngai nan o kong rasulullah sallallahu alaihi wasallam dau nan nan je pe ti le kau tu a prai na pa agang kong gua nan pe ho kiam tetapi lam pil masa pong ong ong trai ha jamnuon ket lu lo ket nga yan nan pil masa nan ku ta ket yap jana bang kai tan yap khia la ta haki kong rasulullah sallallahu alaihi wasallam da ti nga pil nan lam pil nan rasulullah sallallahu alaihi wasallam ho pa da trai la pasanna ya le trai na sah gang gua lo na agang kong gua nan nyu tra kong ga iu la gang gua nan nyu to che hi pi mu na ya maka rasulullah sallallahu alaihi wasallam peta trai pe trai peta na pa agang kong gua nan hong kalmah syahadah hong rasulullah sallallahu alaihi wasallam bersabda la laqinu mautakum la ilaha illallah maknanyo pe tong pi hai peta wae pa agang kong him tai mong phong hai nan la ilaha illallah ni je perintah kong rasulullah sallallahu alaihi wasallam pada trai tan trai mesti ya ngak ya ni maka ni je perintah mong rasulullah sallallahu alaihi wasallam tan lebih pa syahadah na pa agang kong gua nan kai rasulullah ta ta lebih nan ko te ya ta nyu ngai pau hokan priao lai pada agang kong gua nan la la ilaha illallah tetapi ya pta nyu hong sap kong lemen lemuy sa sem sem nyu agang kong ta syahadah na pa agang kong gua nan menui lai kong agang kong gua nan genam menui lai kong agang kong gua nan genam tanpa tai pe menui nan ba syahadah la ilaha illallah hong sap kong pengipang biah ta agang kong gua nan nyu lai la ilaha illallah pesena ya lai agang kong gua nan ket mkai telah ket lai la ilaha illallah ya tegai gang kong sah gua tong pi maka yau to kedeng hom ta yau pai Quran kedeh ki kedeh hom ta yau ngak ki o yau to kedeng onto ki onto prai gang kong gua nan ya lai nyu pi umur maka pi umur hong tim tam yai pu pnu ki rai mong kalmah la ilaha illallah nan o hon nei lai prai akhir pu pnu ket la ilaha illallah kiyo ki kiyo rasulullah sallallahu alaihi wasallam ket lai
มันกานาอาคิรุกะลามิฮิลาอิลาฮะอิลลัลลอฮดาคอลัลญันนะฮายฮายอะคิรพุปนุยญูลาอิลาฮะอิลลัลลอฮมากากันนั้นรอซูลุลลอฮละฮาวตะมือสุรกาดาซายันนั้นเยอะจึงเปปตอกะเพกัดละลาอิลาฮะอิลลัลลอฮฮาตัยมงกัดละปะยะเตตกดังปะสนายะละที่2กงกัดละปะยะฮาตัยมากันตามยายพุปนุยไกไกมากาเปนั้นรอซูลุลลอฮปดาเตปตอกะฮะบังไกงายเปื้อไกกละลาอิลาฮะอิลลัลลอฮลอฮกันตายห้องกัลมะลาอิลาฮะอิลลัลลอฮนั้นตบังแต่ตะปีปัสนายะลายงากงกวะตรานั้นเยกะรังเตื้อมใหญ่โตมันน่ะยอกะลุยใหญ่โตเยกะเฮาทอกแต่ตอมันน่ะยอเฮาทอกแต่ตอพลอนาวลําปีนั้นนะมนึงมงอองอองเตียนเตียนเตยตอปรายกุรอานมากะเลียงคันปัจจุบันนั้นสกะละลํานั้นคือมตะคิลาฟติอันตระหะดีษรอซูลุลลอฮศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั่นนะนั่นเป็นนะเป็นหลายและเป็นของยังของกว่านั้นพ่อมใหญ่โตต่อพลวีแต่นั้นเป็นนั้นตาฮะดีสรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอุปสรรคดาพ่อมใหญ่ขานแล้วไปไปแวะน่าจะงออาการของหิมตายมองพองเฮนั้นยาซีนทีนี้มนึงมองอุลามะฮอกันเกยอะไรของละฮะตีนี้คือตัวเอฟท่านกางของละฮะตีนี้ตัวเอฟนั้นก็นั้นละปะนั้นฮอมิสโทจําบัจออมานะยอจําบัจออยะตกดังนาเสียมเชียงแต่ตะปี้กางของตัวละฮะตีนี้ฮอสโทตัวเอฟนั้นก็ละปะยะนั้นละมัสอะลานี้คือแต่ตัวมนึงมองอุลามะละปะนั้นฮอเปิลกงยังกงกว่านั้นเติมใหญ่โตตะปี้กงมัชฮูรกงรอซูลุลลอฮ์ตานั้นยาวติอาวัลจําไลละยับตอชะฮาดะฮะบินไลยังกงกว่านั้นตูลละลาอิลาฮะอิลลัลลอฮ์ยะติตกดังปะนั้นยะกงมัชฮูรนี่นายอทานั้นนี่ยะกงรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมดาติไกพมทับดาติปายซูเราะห์ยาซีนปะกุรอานอันตอไปจับกว่าอัตาปอนอันตอไปทางตายฮอกันยันนั้นออนี่แหละปัญหาจำหลายในนี้ฮอสตาซิสมาลมันตะเกะตบอกมังเกงนี่แกฮอลกาตาฮอบิสมิลลาห์อัลฮัมดุลิลลาห์วัสลัตวัสสลามุอะลารอซูลุลลอฮ์ไปกุรอานมันอายุจึงอังวุตไกกตมาลปนี่ละคําอยู่ละคิลาอุลามะได้ซากิได้ซาปะมันก็ตยอลเลยกะไปกุรอานบินฮอรหมัตลอฮะดีฮะซาละนุทาละซอฮีฮ์ก็ตอฟกะละนุกาบะฮัสนาอจึงละไปกุรอานมันไปยาซีนนี่งะไปญิบานันบุตเปียอินันจะจึงอังไตตออามัลตงะยินนตุปิกาวจากอบายาซีนกางกงวกหังมานากวาจินตายลอนาวนอสคงซอรีมานายูเตปฮัมอิมอลปินีลัยรอซูลุลลอฮ์กัดดัลแตไปงอซาฟัดกอมานาฮุมแตอระกยัวกิกยัวนบีซาฮบัดซะตดามกุรอานลอฮัดกิซาฟัดอเปออนบีอเปออยินนะฮาฟินนบีฮงะอซาฟัดหินงะอไกยินนีนอสซอรีกงฮาเตนตุนอชารีกัมยามกนีเพียวกุรอานนั้นมันอายุไปมันฟันนับไปกันตัวทิวอันต่อไปเท่าตัวนี้ต่ออาคราตนั้นตัวไอ้มันงานตัวงานนี่คือเลยไปบอกฮะดีสมาแต่ไปฮะดีสนั่นเดียวหัวตัวบาฮะโอสอเรห์ก็สนัสสาเหก็ต่ออ๋อหากับเด็กตัวนักไก่ปัจจัยเลยตัวนี้บอกหัวสาเหอ๋อกูติกล้าอ๋อพี่ว่าเกิดตรงปีการงานนี่คือขึ้นหัวตัวสนั่นในปีสองพันสิบสามแต่นักของสาเหย์อยู่จะบ้านอยู่ยากาตอนสาเหย์ก็ดึกเลยนี่หัวสลับก่อนปุ่นอุตส่าห์ส่งตัวกังกังหัวจับปะสมโนติซาสมโนตอนนักไก่นั้นยังเว็บบนกังกว่ากองปีโมนะเยอะลันบอกมันตาองมูมีวาไตสายเตียนนั่งกดมันตาสรอมสระเปล่าเตียนในมือแอร์นาอ้อบอตันกาวตาเขากันตาดันนักไก่ที่วัดตัวตะลาวมองมือนาคูโบนั้นเตียบบอกมันตาไตสายเตียนนั่งกะโกกลมาต่อติดไทยนั่นก็ผู้ตรงปีนี้ตะลำหกกรมอิสลามเตยกะยอห้องกึ่งกององใหม่ใหม่ตันมีวาไตสายงานนั้นนั่นก็ตาไฟดาตาลมยัดตาปะไก่หอลกาวอุสตาสปัจจุบันมึงกึ่งนี้ให้หอฮอลกาวอุสตาสอิสมาอิลตะลาวฮะบังฮะบิสมิลลาห์อัลฮัมดุลิลลาห์วัสซาตุวัสสลามุอะลารอซูลิลลาห์มาซาลาห์กึงปะลาปะลามยัดซุนนะห์นบีงานะอะดาปอนคะกะลิมาห์งอทายปิลกงตาตะลาวตาลนะปะนายอับลอกะงอทายกะกะลิมาห์งอทายนั้นลันซราวจีลงกิตาบมูกนี้ก็กิตาบไกลๆนะไกลกิตาบภาษากับฮอดัลบออวินันละบออองตงะเท่ากันมือตะลาวมงลายมาออก็ปันตะอาซาลูบลันไอกูนะซาจิบอยินนั้นลันแหละยะแหละลันแหละห่มแต่เอานะหุ่ยตกปีเอามูมาลันแต่ฮอลกาอุนพุนยินนั้นตบอนักไก่ยะละสมนูมแต่ฮอลโลไก่ไปบนของเกิงนี้นะอุสตัสยินนั้นตบอนาสมนูที่กล่าวกองลันตอบโบไก่อุสตัสมันตาไตสไอไก่คันซูและนั้นก็ตะลาวมึงยัดระบบนายแอร์
กดบอลเลยเย็ดนั้นแต่จะไก่มือทำมือเปียตาเปล่าปั้นแต่อย่าจำเปล่าแต่ไก่มือนั่นนะนั่นก็จะยาสวัสดิ์กายนั้นกล้าอาตมเปียเบียตาลแต่ปานกุโปอัลกาวอสตาสอัสอารีจบับลำสมนุกกังเกตสูเลยร่างกองตายประกำไก่มือนั่นก็ยาตอดไก่ตอดไก่มือนั้นจะกากะอาตาวตาลมือดักโปตรงนี้นั่นจำลองยังไงเลยละมัสละกองยาตอดไก่มืออาตาวตาอันนี้มัสละอยู่ปัสนาอย่าละไก่นั้นมือเปียอันนี้อย่าละไหมนะแต่ปีพายอย่าละทาเล็ดไก่นั้นพายเขากันมือมันสนาอย่าละไก่นั้นมือเปียอาตาปอนอินตันลำไก่นั้นมาการนั้นไก่ยาตอดไก่มือเปียคือโอเคคือปัสนาอย่าละเตตาต้องไก่มือต้องมือเปียอาตาต้องอินตันนะปาไปขาดบองปาไปปลายจัวเตียบอายแบบนั้นอิสลามขะเป็นปัจจัยนะปัสนายาเลตกายนั้นที่ห่มตาไปยอดเกี่ยวไรที่ห่มตายาเลติดต่อมือไม้ห่มตาห่มนับอัดเกี่ยวไรมาการนั้นหดยาติดต่อออกเกี่ยนั้นยาต่ออย่างนั้นนะปาไปยับแบบมันอยู่ปาไปงะปาติมเย็นมันนี่หน้าอยู่ดินนั้นสลามเป็นกับอัสตัสอิสมาอิลเขาเก็บไทม์งอนนี่เก่าหอบไปบนห้องเกิงนี้บิสมิลลาห์ละมาซาลาห์นี้มันนะเขาเบียดนี่ยาฮอร์มันอยู่เบียดกองตายนับหลอดนั่นนะเป็นยาฮอร์มันมันนะยิงคือซาละตัวนายนะเว้ยยี่ไรก็แกนักเกย์แกนมือแกนี่กันมือเปียโอ้ยาแล้วยี่ละมันก็ไม่สลามเลยมือเปียนั่นนะยี่ไรมือเปียน่ะบอกจับแกยี่ไรยี่ไรตายบล็อกนั่นนะอ๋อยี่ไรมือตัวตุ่มเยอะแล้วนะยี่ไรก็ปูบล็อกเยอะนะแล้วมันก็ไม่สลามเลยนะยาวนักแกมือเว้ยก็ยอมนับอันนะยี่นั่นนะยี่นี่มันนะก็ไม่สลามเลยยี่นั่นยาฮอร์มันเย็ดเอาติงะข้างๆเยอะบ่ได้แต่แกมือแกนี่กันมือเปียเอาถึงนักข้องแกกันมันนะเขาอยากเอาก่อนปวนอัสตัสสมนุตบอนอาการนี้ลังคันเท่าเลยนั่นก็ที่วักตูกองมายัดต่อที่ตลำสางไตสไอที่เอาตัวหนึ่งตัวหนึ่งเซนเซฮะเต่าไตสไอจิแพร์ตั้งปีนึงมาไปกุรอานหัดเดาไปมายัดนั่นก็ฮุกกอมิสลามเฮากะโอมังเกิงนี่หรอละมัสอะไรนี้ลังเก่าปัจจุบันเลยลำอิสลามนี่เป็นลายตายเยอะมากะกองเซียมอยู่นั้นอยากเตะชมาชมาหรือมิวปิกโยมันนายโยฮกันอยากปีโยอันตกไปกาฮกันนั่นอ๋อคืออยากไตกับมิวปิกโยชีบเพียงแต่สุนนะสาเหตุมองรอสุลลอฮ์สุลลอฮ์อะลัยฮิสสลามและฮะเปียนลายมีเย็ดนันตายไปเยอะมากาสะเซียนเซียมยูไปเตยปัชมายกับมิวปิกโยมันนะปัชมายปาโยนัตตาสะเฮงเกอร์กันและจางสุริยัตปัสนายะและที่จางพุทธเจจางนือโยจางเตียนโยจางลิวิได้มากาเราไปจางโอเคเกี่ยวกี้เกี่ยวเล็บมีเย็ดนั้นยาวกับรอสุลลอฮ์สุลลอฮ์อะลัยฮิสสลามคานและมีเย็ดฮะเปียนลายยมตายไปเยอะปัสนายะและยุนเซียมมากายมเฮาเข่นเปรย์กับมือโยนักปูศาสนาอย่าละอยู่นั้นยามากะอยู่ฮกแห่นไปกับมึกอยู่ดักปูออกนี่ศาสนารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมคางนั้นแต่ตะเปทุกใบเล่มเย็ดนั้นแซมอตอกยักได้คือยอปานนั้นคือจะปูก็แอปคงเตที่เฮาทาออกไงเปิ้เปียชมาชมามึกอยู่นัตตาอย่างฮอดญูก็มึกอยู่นัตตานั้นยาละอยู่นั้นจํานี้ก็แซมออก็ละป้ายมงไกไกก็ละป้ายมงไกมันตะปลอปูไกจะเปิ้นว่ายาละเย็ดนั้นแซมมากะหาเจ็ดญูคือคันเปียชมาปานับปานักปูนะชมาปานักปูจำนายเปียญูติสางพระนับปายหัดเปียกินนะปนั้นคือบ่ห่มตาสุนนะมงรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอห่มตาอมงสุนนะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมปัสนายะละห่มตามงสุนนะออยะมากะไตรมิสติยะปาตะยะเปียจีเวียงนะเปียยะจีเวียงยะละห่มกันสุนนะออกยะกิยะฮกิคงทีงะนั้นมากะเซียนอยู่นั้นนั้นยะเตยะงะตุยสุนนะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตบเบยึงกิก็ได้กึกิก็ได้ปัสนายะละไตรตบอละกังนีงะกังตีงะองตุนีงะองตุนตีงะออมากะตปีนั้นก็อิละจีพุคงเคลาอย่างไงเปิ้ลเปลี่ยนลายเตียเท่าและปูนั่งเคลาฟมากาเปลี่ยนลันเตียมิสติยาวรูจูอีนาปะอันงะรอสูลุลลอฮ์ซัลลัลลอฮุอะลัยฮิวะซัลลัมตารอสูลุลลอฮ์งะไงโอยะละรอสูลุลลอฮ์งะอัลฮัมดุลิลลาห์เตียงะเกียวตุยสุนนะปัสนายะละรอสูลุลลอฮ์ที่เฮางะโอมิสติเตียยาวปะอัตตาญูเกียวตุยสุนนะรอสูลุลลอฮ์ซัลลัลลอฮุอะลัยฮิวะซัลลัมนี่จำลายของพระนามของเล่นอัสลามกาวนปนอุสตาสอัสอารีกองหงชบับมังสมนูนี้สมนูตอนนักแก่นั่นยะตาลเปลกองมือมียัดแนวสเมงคันเท่าละนั้นก็มียัดละไกอิหมัมยะตึงตอลปีไลแต่นามียัดกมายนั้นอิหมัมตึงตอลปีไลอันโตปัสมปรนาสเมงเจนะซาฮยานิสเมงมียัดนั่นหรอลำสมนูนี้เล่นกาวเฉลยฉบับมันยังไงปปนาจำลายอยู่ไปเตะท่าปางอยู่ไรมยัดละกายอาตอมยัดกมายนั้นมากาห่มตานือติกาอปะตึงห่มตานือติกาอปะเจนะเจกาะห่มตานือติกาอ
จะก็เป็นกะนูอิมัมอาตาเป็นกะอิวอิมัมมากะฮ่มตานึติกะออยาวกะมันอันยออาจจะเจะฮูตงตัวอาจจะเจะฮูตงตัวแต่ตะเปจมอิมัมตังอ๋อนึนั้นยะนึละปิตังอิมัมละปิตังอิมัมนะติงอมยัดกะไมนันไกตันมยัดละไกนันไกจำนายเจก็กะนูอาตากะกะอิวไปนั้นคือฮ่มตากำหนดออนะฮ่มตากำหนดออตะเปกำหนดนะละปิตังอิมัมยาวตังจมเป็งกะเกาะมยัดละไกตันอิมัมยาวตังเป็งกะคือตะไกมยัดกะไมจำนายยืนเจาะเกาะเป็งกะนกอิมัมเป็งกะอิวอิมัมปะนั้นคือปนึกมนาห่มตากำหนดนะเจเป็งกะไลของไงมนาโยฮารุสเจเป็งกะไลของไงนี่จำนายของปนะอยู่อย่างนั้นตันมาสละนี้ตัวของทานเล่นแหละพะเฮลจะห่มนักอันดูตาลนาวองหัดเตียนเพลูกงเกตกะทาอัตปอนเกตเพียนมัดออัตปอนเกตทาวอิกตามออัตปอนเกตเพียนมัดมันตะปีเกตหุ่ยช่องหนึ่งเก้าปามยัดปานตมือนาวสเมียงให้กะวิลหนึ่งก็ฮะการนั้นเท่าและอยากเจะเป็นกะกนุอิมัมฮะการใครและอยากเจะเป็นกะอิวอิมัมให้กะปาไปวิลยันนั้นลำมาซานี้ใครสวัยย้อนไล่เจะเป็นกนุอิมัมก็ได้เป็นกะโกเป็นกะอิวอิมัมก็ได้แต่ตะปีไงปื้อไปอิมัมนั้นตึงยะละมีดละไกตึงเป็นกะเกาะยะละมีดกไม้ตึงปะเกิดไกมีปัญหาจำหลายอยู่เลยนั้นวัสสลามองตัวนี้สมัยเริ่มแต่แกแล้วลุงเกียรติมาสละนี้มันอายุยี่เลยสายตัวนักชารีก็จะบอกเลยแหละกันนู้อัตตะกิวมันใหญ่จะไปเลยนี่เลยองใหม่เถื่อนนะกระตบกันกับจึงตะบองยินดีนะผมได้ผมแต่จึงตะบองก็นั่นหมายกระงอกกระยุ่อคือกลายกระหอบไก่หอบกันเนาะนั่นเยอะกองเล่นเท้าเล่นกระปนแต่มาสละนี้เล่นมันนะเพียกองเล่นนักเสียงหยัดนะองกันเลยกันดีว่าเท้าฮะกันดีว่าเท้าว่าแล้วหอบกันเอาไงวันนั้นจะมาเห็นนักคู่กันเอานะยาวสายเล่นกันจะบอกไงมั้งเนี่ยมัสลัมโอลกาอุนปุ่นองใหม่ๆแต่ในวาไตสายตรงปีกุนีกับปงปังนิติตัวยลมังฮุกอมอิสลามกองบัลลัมนี้มันตาอุสตัสอิสมาเอลเป็นสุไลมานห้องอุสตัสอัสอารีเป็นมูซาตัวจางจะบอกมังสมนูเววันห้องมัสอัลลาห์กอกิแต่มาตายเหี้ยยันนั้นองใหม่ๆแต่ในวาไตสายฮุกปังมังสมนูก็ยาห้องจะบอกโลสมนูยังไงแต่ปีสมนูนี่ติกาฮุปิโอยันนั้นลันคันตัวบอกสู้นะเกย์เววันห้องเกิงจิตโตกองสเมียงมีเยตนี่เปิลกองอิมัมกับปงตัวสเมียงนั้นอิมัมฮูตักเปียบปลอตัวกล่าวบังปลอในเยอแต่ปีมตาไตสายเต้นนาหัตไตนั้นก็กังกังนาหัตไตนั้นสเมียงวะห้องอิมัมนั้นฮูไกโอลูกกล่าวไกอุสตัสอัสอารีฉบับตะลาวลำสนุกของกัตซูละอาการของอิมัมของสเมียงเจนาซาสเมียงมีเยตปลอนาวมะมอมหมายนั้นเตแต่เอามันนั้นกัตซูลำฮกมมาสปูห้องมาสปูมาสปูมัวเฟกมาสปูมัวเฟกมันนี่นั่นลูกกล่าวฉลาดว่าลำสเมียงมีเยตนี้ก็ยาวกับสเมียงไกลไกลไรมันนั้นยูช่องเก่าก็ยิ่งละสเมียงกันตะเดือและสเมียงมีเยตนี้ห้องตาประกอบห้องตาสจูดอแต่ปียาวกับห้องสเมียงอยู่นั้นสเมียงไงลำหัดที่รอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมากะรอซูลุลลอฮ์เพียนตอละวะมาอัตรักตุมฟะศ็อลลูวะมาฟาตะกุมฟะอะติมมูมานายูฮะพินไลฮือนาวเต็นห้องอิมัมตุมเต็นห้องอิมัมจำไลนั้นเปฮิสเมียงนาวลอฮะกิกงฮือฮอกาขนบออฮะกิกงฮือกลางฮือกลอฮอกาขนบอนั้นมากะเปฮิบซัมปะนาวะฮะไตมงอิมัมเวสลามฮุนัยละยะละอิมัมนั้นยูสเมียงฮอตัวตักบีรยะลอตไกนาวฮะไตกลางมันนั่นยูฮัตไตอิมัมตัวตักบีรยันนั้นฮัตไตมองอิมัมเป็นสลามเพราะแต่อยากแทมตัวตักบีรกันเอาขนบมันนั่นยูกองสลอดและฟาติมูปลาเตตันออปปลาเตกล้อแต่อยากแทมมันนั่นยูเป็นไรยันมันอิมัมเป็นสลามเนาะพวกป้อมยันนั่นก็ได้นั่นพวกป้อมยันนั่นก็ได้แต่อยากเกย์ยาวสัมพันธ์นาคมเนาะมาตกกลางตัวตักบีรกันอยากแทมตัวตักบีรกันเนาะkaun pun ustaz tong to gang ho chabab mang masalah ni yanan ve ban hong geng smeang mayet ni gai to tam ta samnu hatai mang smeang mayet plos na imam taing ta lnye mai su ma mum to ka to nan lai nan ko mayet ni sem gai o plos nao ma mum phie lo na chabab lai sem nan ko hokom nyu hau gai o ustaz al ka ta ustaz ismail kaun pun bismillah alhamdulillah wassalatu wassalamu ala rasulillah masalah niตัวยังพามันมันนายยติเลยมีสมัยที่เลยยิ่งแค่อับกันไงอับกันออกมาเลยไปออกมาเลยยาวเอาฮัจจีเอาแต่หาเอาฮัจจีแต่ครูซาปีโมพอสู้แล้วต้นครูซาแล้วนี่ไปเป็นเล่นใช่เลยเสียมว่าเราผมยันนี่ไปก็ได้ยัวยันเล่นใช่เลยก็ยัง
มันตัวอังกีอันตายแล้วนะยินนั้นฮะดีสนะปีกงใหญ่มาไหนมาได้ยูเพียรละพักกุบไอผมจะให้สู้นะเป็นเลยบอสกำตายลำไพอาตาให้ก็ได้แจกกับยายมันอายุสเปียมึงตายก็ไอ้ไม่เยอะเขาจ้างให้ซัวกันนี่เซียมดิเซียมอาดาปอนเอาซัวเปลี่ยนนั้นมันหาดิสนีย์เขากันเปลี่ยนนั่นเอามันห้องแต่แต่ละแล้วนะเอาห้องแต่แต่ละแล้วเขาอ๋อยันลำยายมันนี่ออกมาเลยนึกองแกมหมดเลยฮะลำปลายเสียงเพราะองแกมซัวแหละอย่าเพิ่งนึกลันนี่แล้วปอนนึกลันตรากาสมาชิกปอกก็ได้แต่ต้องงั้นชลายเลยอ๋อเสียงเนี่ยก็นึกองแกมเยอะกว่าหัวอ่ะมาสารันที่จะแก่น่ะมันหาดิสนั้นสาเหและในปีคานและให้ครูศักดิ์ศรีกันเสียมนะคือว่าเจ็ดสุดกาอาทิตย์ใช่อาทิตย์นั้นก็ปั้นแทบได้ก็ได้นั่นอ๋อมันนั่นในปีคานแบบได้มาตะเปียละฟาดกับไอ้ไม่เขากันเปียกสู้นั่นอ๋อเห็นนั้นแกงกงมาสละกงสู้นั่นคือหัวใจเป็นเขาสตาร์อัสอาริมแต่เขาเก่งแล้วจำลายโย่ผมแต่เก่งไกลมองเก่งกองตุนสมัยเก่งไปนั่นอ๋อแต่ตะเปียองเอาใหม่ใหม่กององเตะกองตัวงะไม่นั่นก็โตประหำมองหัดดีตีไรเล่นกับไปตีนั่นคานตีเอาใหม่ๆตัวพี่แล้วตีนั่นรสุลลอฮ์สุลลอฮ์เนี่ยสลัมฮะปัสตาได้ลำฮะตีสั่นแหละอันนั้นนบีสุลลอฮ์อะลัยฮิสลัมกานามะอัศฮาบิฮีฟะมารัดจนาซะตุนฟะอัตนาวอะลัยฮิค็อยรันฟะกาลันนบีสุลลอฮ์อะลัยฮิสลัมวะญะบะตซุมมารัดจนาซะอุคราฟะอัตนาวอะลัยฮิชัรรันฟะกาลอะลัยฮิศอลาตุวะสลามวะญะบะตฟะซะอะลูฮุมามะอ์นาวะญะบะตยารอซูลุลลอฮ์ฟะกาลอินนัลลซีอัสนัยตุมอะลัยฮิค็อยรันวะญะบะตละฮุลจันนะห์วัลลซีอัสนาวอะลัยฮิชัรรันวะญะบะตละฮุนนารฮะดีษนี้คือซอเฮมะนานยอฮะดีษนี้เปอมุตะยะห์นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกะตอซะปีฮองซอฮบะตกะรอฎิยัลลอฮุอันฮุมสกับแต้มตากังปาจนาซาកំពាំយិតកាត់ណៅទីមណៅពេលនឹងតំពីសោះបាត់នឹងបាកំយមឡាយយិតនេះមណាកានីកានីគងបាណានីកានីគឺមនុស្សគងសៀមពេលនឹងរ៉ាស៊ូលឡោះសឡឡោះអាឡៃហ៊ុសសឡាមឡាយវ៉ាជាបានហសាពីលតតហសាពីលស្កាយតាកំពាំយិតកាត់ណៅកាយព្រោះណៅសោះបាត់សោះបាត់តំពីនឹងបាកកូសសៃឡាយអូយយិតនេះខ្យះបនេះខ្យះឡូមកកាលពេលនឹងរ៉ាស៊ូលឡោះសឡឡោះអាឡៃហ៊ុសសឡាមឡាយវ៉ាជាបានสับปัดสู้รสุลลาและเฮยรสุลลานั่นก็ฮักกี้กองเฮยตัวแหละวาจะปัดวาจะปัดนั่นรสุลลาชลายละมยดกองตรงปีเฮยตัวสักซี่ตัวเท้าตรงปีเก่าและเซียมนั่นมยดนั่นคือวาจับยาหดมือสุรกาจันมยดกองเฮยตรงปีเก่าตัวสักซี่และหดเซียมอ้อและยานั้นมยดนั่นคือทมือนรากานี้นัสฮัดดิสกองรสุลลาสัลลัลลอฮุอะลัยฮิวะซัลลัมยาเตียนแทนอิสมาเอลกองกระดูกไปเพราะไรกางกองมือมือเพลสเมียงปลอกปตสูนปะกางกระตาและตามยัดนิเซียมมันคือพลังกระตาเฉลี่ยเซียมแบบนั้นคือจะพกในอบกัดยาวอบกัดมันมากระจายมิสตี้ยาวชีเวียงหกยาวมืออาสนะฮะรสุลลอฮ์มีอะไรนี้ปฏิมือนาวปฏิบลึกและอิติไว้นั่นอ๋อนี่ระบบหน้าตานี้วัสลามเก่าอุนทพุนยันนั้นสมนูเตตานะแกอาตายมังเสียงปลอกยันี่มยัดยาวหานกูโบร์ที่โตกองปงตาหานนั่นตาหาลันบอกไงตาตาสายที่ไงยาวปะดาวนึมยัดนะนึกชอบมยัดนั้นยาวกุกนาวมลามตูมยัดนั่นคืออะไรตาสายเตรียมนึงยาวบอกไงงายนั้นอันโตไปนึกชอบนั้นวาวมยัดนั่นตันไปอุนเกตามยัดนั่นช่วยนั่นก็หกกรรมยุ่ยไปไงแบบบนห้องหากเกงองโอมุบิบาตาสายที่ไงกูปงงานนั่นหรอลำสุนนะรสูลลอฮ์สัลลัลลอฮุอะลัยฮิวะสัลลัมฮุมตับตาเตไรไลนันออลำสุนนะรสูลลอฮ์คือฮุมตับตาไลนันออปะนั้นคือมุสตะฮัลละฮุมตาออแต่ตะปีกององอองเตไรอะตาใหม่ๆเตตงะนี้ตุยังทาลันละให้เจียมือมานี้ฮกกันตุยจลานอุกมะอิสลามออฮกกันลำอิสลามออที่ว่าอิสลามบ่ละยินนั้นนะคือฮุมตาออมุสนะรสูลลอฮ์สัลลัลลอฮุอะลัยฮิวะสัลลัมฮอนั้นก็ตัวอิสมาอิลฮกเกปะทายมงอนี่แกออฮอตกาตาBismillah masalah ni lan bo hok hok kan pia de pel kong tai na no bo hok tu no ka mun ka na mana ta me lam ila khurafat ila apai jumnue na lan pai bani kan islam o ngai ni na mun ka na ma le ya ham safid na ngak bang ta ta mu ke gelin ata me pa lu bu nu tham ka bani ta me lam ila apai jumnue na ho islam te ho islam te ho ปนิสดาพาเชียวอุกมาไกลๆมันก็อัลกาอุนปนอุสตัสตบสมนูแต่ตอนไกลสมนูนี้เปิลกองกระมือมียัดนกุโบร์นั่นก็มียัดละไกลห้องกระไม้นั่นก็แจกเกาะ
นกนุยก้าวอาตายไปภาษาแกนั้นดับบอกไงออสตัสอมุบิบาตาสายเปิลกองกับกระจายเยอะเนาะที่ลิงหัดนั้นเกิดยาวตะไลตะไลกระฟันนั่นอันโตเลยคันไปเรานั่งปอเมียงตาวปอบ่อเกนั่นนั่นก็ตะลำฮุกกอมอิสลามไทยมีใหญ่ไปไงเว้นห้องมัสลาห์นี่ฮะบิสมิลลาฮ์อัลฮัมดุลิลลาฮ์วัสซาลาตุวัสสลามุอะลารอซูลิลลาฮ์สมนุกงมาจีสวมกันนี้มันยัดอาดาปูมยัดตามยัดนี้ไปแจ่ลำลิงหันโดนเอาบ้านเอากะไอ้เกตมือฮะยัดนั่นแบบมันก็บลัดอันนั้นก็บลัดนี้มันไอ้หัวแจ่ตัดดีสัตว์นี่ยัดก็เพื่อดีสัตว์เปลี่ยนเมียงนั่นแต่ของเล้าเลกตาอันนั้นมันนี่เลนั่นจอยของเล้าอังกาเขาแต่ละมองก็บลัดอาดามันตั้งแต่ไหนอาตาอยู่เปิดนั้นมันห่มเขาไปหามันขึ้นตั้งแต่ก็เขาขึ้นเอาก็เขาปัญสำคัญงาปื้อไปมีเย็นนั้นมองเก็บหลัดก็ย่อลำหุกกลมหลักตาพิกอหนึ่งแหละหาเปลี่ยนไล่มีเย็นนั้นปูปูตามองเก็บเอาใบมองเก็บหลัดเอาอยากโอเบอร์โอเบอร์นะเบอร์ยาและมีเย็นนั้นการพนันสาวยันนั้นนอสตัสทำสัญญากาไก่เมล็อกไก่ตาปลอนเยอะยันแล้วเขาอยากห้องเก็บหลัดเกี่ยวปูตาปลอนนั้นก็หุกกลมตัวยังงาปาเบอร์มันยุติตาช่องเก็บหลัดเลยนะลำหุกกลมอิสลามตัวไอ้ยาและมีเย็นในบกการพนันสาวกาคุยอกาเบาอยากโอเบอร์นะมองเก็บหลัดเป็นการอุปนิสตัสเขาจะแบบมังสมโนนี้เป็นการสู้ตบนะแกยาลาฮะไตมังตาปลอสลัดจ้ะตีกบหนึ่งแต่อมุมีวาไตซ้ายก็สามตัวยาลันง่ายผ่านตีโตกองกบปลอนั้นแต่ไตซ้ายตัวยาละมือแอร์กินจอยไปอันละงอตีเงาะกบนั้นฮะไตไม้ก็อาตูนตะกินยาดีต้องไปมีเยอะนั้นเท่าจะวบนปะสาวสาวลำไรแก่นั้นก็ผู้ตะกินนี่เต่าตีไก่กองต่อติวนั้นอาจต้องจะวบนสาวสาวลำไรแก่นั้นแปลกโอ้โหฮอลเกาสตัสอัสอารีจะวบมึงสมโนนี้อ๋อแต่ตะกินนปะมีเยอะได้ตายมึงตายเปล่าตะกินนปะมีเยอะได้ตายมึงตายเปล่าในมาการนี้นั่นตาฮัดดิสตาฮัดดิสนะแต่ปีฮัดดิสนั้นยาเลตุยของจานานาฮัดดิสนั้นคือฮัดดิสต่อเอฟติตัวเอฟกงเละรอสุลลอฮ์สุลลอฮ์เลสลัมได้ตะกีนั่นนะเละตินั่นคือติตัวเอฟกางไลกางกองอามาลของติตัวเอฟนั่นกะตะกีนกะตะกีนกะตะกีนนับปัมยัดอัตัยมุตายบล้อแต่ตะปีฮัติสาเฮมงรอสุลลอฮ์สุลลอฮ์อะลัยฮิสลัมกองสาเฮมงรอสุลลอฮ์สุลลอฮ์อะลัยฮิสลัมนั่นเยอะรอสุลลอฮ์ปัดได้เจ็บบัดบัญชีติปีลกองตายบล้อมันอายุติปีลกองตายมุตายบล้อนะรอสุลลอฮ์เจ็บบัดบัญชีปัดได้ไปแล้วก็อิสติกฟาร์ของยาฮะดีรอซูลุลลอฮ์นัสฮะดีรอซูลุลลอฮ์ละอิสตัฆฟิรูลิอะคีกุมวัสอะลูละฮุตัสบีตฟะอินนะฮุลอานยุสอัลมันนั้นฮะนัสฮะดีของซอฮีห์นี่นั่นรอซูลุลลอฮ์ละเปตุปีฮือละก็อิสติกฟาร์ไว้นาปะฮะเตียนฮือเปตุปีฮือละก็อิสติกฟาร์ไว้ไกกะฮะเตียนฮือกงตายนะนี่บลอเพื่อให้ละก้าวเพื่ออัลลอฮฺ سبحانه และ تعالى ปฏิทับจำลายโยมันจะลายโยห้องละกัดกองฮิสูโยเพื่อละก้าวเพื่ออัลลอฮฺ سبحانه และ تعالى เพื่ออัมยัดนั้นจะลายยาวห้องสมนุกองละกัดสู่ปนี้รอซูลุลลอฮฺ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตอบได้ง่ะจำนายตะลกินฮะไตจำนายตะลกินกองอองอองเตยให้จำนวนกองเกตเพียนง่ะนะเล่นบอและตามันฮะติสตะปีฮะติสนั่นคือฮะติสกองต่อเอฟท่านอย่าละติดตื่นด่านอีปะอันงะสัพพัดรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเบอบ่ฮ่มตาสัพพัดหลายกลางเพราะอามันสัพพัดเพลูมันนะฮ่มตาให้คินตอติปิลตาเพราะเห็นนั่นอ้อฮ่มตาอ้อนี่จำลายนั้นเราเก่าไปตูนอิสมาอิลต้องแทมลำจำลายนี้นะครับตาตานีอัสสลามบิสมิลลาฮ์อัลฮัมดุลิลลาฮ์วัสซาตุวัสสลามอะลัยรอซูลุลลอฮ์จาวบลันก็ฮุกันช่องที่ซายตุนอัชรีโอไกก็ปนแต่เรื่องกันนะเจ้าข้าเรื่องนี้แหละมันเรื่องตะกี้นี่ขัดลาฟเพลูสอบบัตห้องเงาแล้วก็ทำอะไรแล้วเรื่องป้าอาศัยมิเซลแหละออกมาแหละเสาแกงนั้นยินดักมันปลาสมัยบีดนี่ฮาวากิรัตปลาแฮมบีดนะแกฮาวากิรัตแกยินดักแกงกงละแฮมบีดนักปูนะมันนึกบีดนึกเหมือนคันอย่างละคันตรงเหมือนนั่นนะพอที่แจ้งรูปแค่นารูปไอ้เลยนี่แหละยาเลยพัดได้เกิดขึ้นตะกินนี่ตาแข็งมันก็ปนแต่ยาเลยละเก่าตาละก็ตาลูกเก่าทำบุปผาไงเปล่าละเก่าสู้ยิ้วไปเลยเอาไปเลยละแฮมยัด
นักนักนักบูดนักบูยาตะคินออกมาเลยออกมาเล่นไปอาตะไอเล่นฮะองตุนอาตะคินตะคินตะไอเล่นปั้นแต่ยังไงยาบทอาตาตากะโตแกงออกจากห้องจีเล่ไปเซมเชียงยาตะกัดอาตะกัดปีไรละแฮมยัดนักบูนั้นเตียนนิดยัดอ๋อเตียวเตียวมาเนี่ยเตียวยัดนิดยัดเลยยังสักแค่ยัดเลยยังไรยังไอ้หนึ่งเบื่อมตายที่เขาติดนึกผ่านก้อยไปแล้วก็ปั้นได้เขาเอาแบบนั้นปอตายจ้าเลยยินนั้นเตือนนิดกินเหงาเตือนเนื้อตาลนิดไอ้พวกนั้นแล้วลองหาเดสสาเหตุปอดเนื้อมาเลยเนื้อเขาเต้าแกงตาเต้าแกงยี่เลยเนื้อเขาเต้าแกงขึ้นนั่นเองยินนั้นเตะบอลเลยมันอะไรแกงก็มันจากการนี้ตั้งเต้าหูกับลูยินนั้นเล่นสังคมเลยต้องปีองมูมีบาดเจ็บไอ้ยลจะเก่าเก่าท่าตัดสปีดเพื่อมีดเบอร์เซียมเชียงที่ตุรกีบอกท่านี่สั่งเลยมีหัตถ์นั้นสั่งเลยกันเรื่องมันนี่แหละหัตถ์นี่สั่งเลยรีอาตุรกียิ่งแต่ขี้ลาต่อจีซามมันจะซามนั้นยิ่งแต่ฮับพองเลยยินดีฮับพองนึกไงประจำหัวตรงปีอย่างนั้นนี่เราเก่าท่าเซียมเชียงหัตถ์นี่สั่งเลยอาตอคนนักฮะเลยเอาห่มเดาๆนี่ก็เป็นท่านตัวมาสละนี่อัสสลามอัลกาวนปุ่นอุสตาสกังฮอจบับมังสมโนนี้สมโนตานักแกนั้นยังคันทาวและหาตายมังคูโบดบล็อกตาแต่สายกองเชียร์อัลีมยัดนั้นตั้งแต่มือเจียวมาลังต่อที่คูโบดนั้นตันตาตุนตุนเกี่ยวมูมีบาแต่สายนั้นเอาเก่าตาเต่าตาลับไปกันแต่เดินนกแกนั้นยาวแต่ไปจีเจนรอหาตายมังตาลับล็อกเกนนั้นก็ตามฮกอมอิสลามได้ไปไกลเป็นห้องมาสละนี้อุสตาสฮะHal kau Ustaz Asari? Alhamdulillah. Lam masalah kong kisulah. Nen ko tahlal tengok po atal kau tu'a. Tengok po kau tu'a pakai kemiat. Kau tu'a pakai kemiat tengok po. Nen tui hong tahlal lah om tak dah kio. Tapi kong hao na. Pak semnuk semnuk kat hatai lah. Untuk cang mu lui na. Untuk cang mu lui maknanya cang mu lui mong kemrai na. Kemrai kau na atau.อาตาไปกูอ่านอาตาคิดประการนั้นนั่นเป็นปัญหาเนี่ยแหละอย่าจำมันนั่นแหละผมเต่ามันนะฮาโรสโอเทงไงนั่นฮาโรสโอเทงะลำพูอัลลอฮ์เราคันเขาคันเขากำไรตุนยามันนะเป็นสเมียงก็ได้อาตาคิดก็ได้เป็นไรเทงะแล้วเกาตัวอาก็ได้อาตาคิดก็ได้เป็นไรเทงะลำเนียมคันเขาไฟตาคันเขาไฟตาตุนยาคันเขาลีกะไม้ประการนั้นที่ฮาโรสโอจำนายยาละงะลำเงินไกลลำเงินเด็ดก้าวก้าวอาไปก้าวบันไกลนะแต่เพียงเราก้าวชะลายนี่แหละเปลี่ยนลายแต่งะนั้นอันโตขันหุ่นลุยกังมากับปปนาจะวบเยอะละที่ห้องฮารุสโอที่แต่ลำอิสลามห้องฮารุสโออุสตาสอิสมาอิลเขาเคยปัจจุบันไกลมันอีกแล้วกาตาบิสมิลลาห์แล้วกับไทม์สัตว์งอปนุสานตุนัชรีมันน่ะโตแล้วตาเล่อาตาไปกูนี่ฮารัมโตกูนะแค่นั้นปีละยาละกิโตงงะปุยนะเสียมเชียงนั้นช่องเตียโตแล้วโอ้โหนักตาเล่พอตาเล่นปีหงาเอาบ่อยมันปีหงาเอากูอยากเห็นสิ่งนี้สายเล่นกัดเลือกนี่เลยกาลกาตาในสตาร์เราเหลือคือก้มมาแล้วกันโตแล้วตาเล่นแล้วนะตาตาโตตึงตึงไปกับยันนั้นนี่เตียนตาเล่มันหอมแต่นอสหอมแต่สนาวทีซาทีตัวเรื่องกับไอ้กับไอ้ก็พามาในนั้นนะยาเลยมือกับไอ้บางทีนั้นมาพาไปกางฮารามก็ต้องบางทีพิเศษนิ่มตุ้ยนี่แกมาเยอะนิ่มตุ้ยนึกกอดซีนนะเท่าเกี่ยวมูกาตันมูโอบทแกอ่างแล้วนึกกาตันจอกาปัญหาการขยายนิมันฮารามยินั้นฮารามเต็มมือหนึ่งอะฮารามก็คงบังเกิดยินั้นตุนตุนองมูมีบาดเอสไอแต่เราบังมือลุยนั่งแคบโปรลุยไฮยาเลลุยนลุยบะเกมะกะฮารัมมานะญอคันยาเลเอามาเลเซากานันตายมันตายนะฮู้ไกรกางไปซางเลอิจับนี้ยิดลกยกทอกิออแม่มือมตายเฮาทางอาปายไปกะเมโอเคกิโอเคมานะญอมงตอตุนยานเฮาอีกักซาแม่มือออแม่มือนี่สกีอิบาดัตได้ลกงแม่มือปอกงันกายออยินนั้นฮู้กางจีรานเลยละจับนี้อดพูดนึ่มแต่พูดไกจิพื้อจังโอเคแม่มตายทาคังอะเคออฮะยินนั้นจุงกันเอาบลันนะจุงการทำเมื่อลำเชิญนั้นไอ้นั้นอย่าแหละแต่ไอ้ทำเมื่อลำเชิญจะแก่ตีง่ายนั่นช่วยมันอ่ะอิสลามเดาหกดาวอิสลามได้กรุบเมื่อมือได้กลางเมื่อเปลือกติ้วจุงการก็ได้ตาครูสายอยู่แก่เอามาแบบสั่งมือลุยแม่มือลุยมางานะมือลุยทำไมรูปไอ้เงาตอนลุยแบบนี้นั้นได้ตาครูสายนั่นแก่งับไอ้อาชีพแบบนี้นั่นก็จะไปทำงานนั่นแก่ฮอลกาอุนปุ่นอุสตัสสมโนลันตานักการคันเท้าลายหัตไตมังกูบอร์ปลอสลักสลายนั้นกางกองหายตาจุนยัดนกูบอร์นั้นตั้งแต่ยาวกันตาอันเอาจมูวันต่อติสังอาลีมยัดนั้นนั้นก็จมูวันนั้นอย่าไปไกลเหรอ
Bismillah, alhamdulillah, wassalatu wassalamu ala rasulillah. Masalah ni, terkait dengan apa ya? Mananya, pelayan terkait dalam lebih dengan lahun apa ya? Oh. Kepantai terkait jai hadis nabi la it'amu li'ali Ja'far. Mana, peringat cemua hepong, tong put Ja'far. Mana nabi nana kon Ja'far lantai. Put Ja'far lantai. Ini nabi nak kon jiran pay ni nah. Ngak cemua mana nak say tul tui kong masmiam yet mekpum yet pong Ja'far nah. Kau kan pia pom sang kau nah. Pong Ja'far lantai ni nah. Ini nabi nak gang pay jiran ngak cemua. Ngak cemua pay. Kon man Ja'far nah. Mana kan pao pu nah nah. Gang pay ngak. Mana nyu pil kong lantai nan ceng Rasulullah sallallahu alaihi wasallam padai gang jiran pay ni ngak cemua. Pay put. ก่อนตายนะเราก็ไม่ตายนะเขากันตายพอพูดไงอ๋อตัวเทียนไงนี่นะแต่มือทำนั้นไม่ไงมันทำอาลีครูซาปั้นตายเราทำอาไว้ยันนี้ลำยันเด็กเกลันสัวแต่มือเละมือเละกับมือแต่กิกับมือมันมันนี่ก็ต้องครูซานะปัญหาเราโอเคอ๋อนะอ๋อแต่ไปยังไงมือทำแบบนี้นั้นยันเมียกันยังมันฮารัมอ๋อยังไงมันยันนั้นอาลีมันยันนั้นแต่นึกในดูซีฮารัมมือทำนั้นไม่ไงจมูกมาแพร่ไปอ่ะคือการทํางานนั้นแหละการกูแปลงก็ยาวกะไว้1เก้าประดาวพวกนุ่ยคือปูจีนะมันได้ปูมันอายุกับแบบคันอาวมันเย็นคันอาวมันเย็นนะมือน่ะปูไปกลางอ๋อเห็นตัวบะกี้อยากทําตัวบะกี้อ๋อเห็นนั้นน่ะอย่าละอาลีบะกี้นั้นกางไอ้พี่บะเยอะโอเคโอเคฟอนต์ได้อย่าละอาลีบะกี้ไอ้พี่อ๋อมันฮารัมจะจะแก้บนั้นบะกี้นี่ฮะกี้กี้กองตายเย็นตายหมดเป๊ะนะอย่าบะกี้เนี่ยเห็นนั้นคันอาวมันเย็นนะก็บะกี้ไงปัดไงมือขนาดน่ะปูไปกลางอ๋อไปเอาตูนกองกํา
นั้นมาสาระเก่าปุ่นโลออสตัสสำนวนตอนนักแก่นั้นนั่นเยอะแบบบนห้องเกงตะลาติกุลล้ำตายมองกุโปปลอสลัสไลกันนั้นตาตายสายอาลีประหยัดนั้นตายตาอาตัวหนังตัวนอสตัสนอตะลาง่อสราวตาง่อสางนึกการนั้นตะลาไปเฮากล่าวล้ำง่อชมูเก็บไปอมุยว่าตายสายกองนอตะลาเกนั้นแต่ไปจีเจนบอหนึ่งก็งะตาลนัดจุ่มลำเกนั่นก็ตลำเกินนี้ฮุกกอมอิสลามแต่ไม่ใหญ่แก่อ๋อกาวสตาร์สปัจจุบันเหรอมาสารานี้ยังเป็นยังคนนี้เลยแกงก็งะอย่างนั้นนะมันนะกับท่อตะมาแม่มือได้โตตุนเยอะได้งะเส้นแม่มือโอ้มันให้ยกกันเยอะเลยเปลแม่มือกอลปาบึงตะหามือนั่นนะวันห้าโตตุนเยอะนั่นแม่โตนั่นอีกครั้งแม่มือโอ้ฮัลนำผิวข้างไหนเปลแม่เต้นฟอนเลยกว่านะเอาแม่เอาตายลงแม่ถ้าจะเกิงนี่เกิงอีเลยงะต่อตุนแย่ไปตุนแย่อีวะเนี่ยงะนี่ฮะอย่างนั้นแซมอยู่นะเป็นไรแบบมึงตายเปล่าอยู่เตี้ยหลุยนะเด็กงะมัสยิดงะสลากุพงุนงะจิแลนริแอตาเลลกล่าวไงจูงไงมันจะห่มแต่นัสโอ้ห่มแต่เลลไลน์นะปีได้งะกล่าวไงตัดที่ห่มแต่โฮสตัสสมโนตานักแก่แบบบนห้องเกิงหัตายมังกุโปเกปลาสลัสลายกองแต่พี่แบบบนห้องเกิงงะชมูเวอบังเขียวแลมแต่ใต้สายที่พาจิชงอลยอลันไงแบบบนห้องเกิงนี่เขียวแลตลำโปรแกรมสับจำเทลโฟนสายพัดลังต่อเต็มแต่สมโนและนั่นก็เกิงงะใส่อารวะยานีหัตายมังกล่าวไกปลองงะใส่กล่าวไกงะหนึ่งการนั่งงะจิ้วไกปาปลูไกตาลาโตไกหนึ่งการแหล่งงะจอกงะปามงะเกนั่นก็ตลำหกกรมอิสลามที่ปัจจุบันเหตุปาไกแบบบนห้องเกิงนี้กาวสตัสอัสอะไรเหรออัลฮัมดุลิลลาห์สำนวนนี้สำนวนนี้ยาวเหรอยาวกับสำนวนตูนอิสมาเอลเขาฉลายพร้อมกันในมันนั่นเยอะอย่าเละช่องกาช่องอาศัยแต่ปีหกกรมเยอะคือยากองเขาฮารุสอ้อที่ง่ายนั้นมาไกลนั้นลำอิสลามนี่คือห่มตาอ้อยนั้นนะงะอารวาจูไกจูไกกล่าวไกปลอกไกปะปลอกไกงะจอกงะปามงะเกนั้นคือที่เขาฮารุสอ้อมันนั่นแต่นอสตัสเขาก็ตามหุกกรมอิสลามไกปะกังนับไปต่อที่งกโปรเกนั้นหรอบิสมิลลาห์อัลฮัมดุลิลลาห์ลำหุกกรมไปลำหุกกรมปะมนุษย์ไปกุรอานไปกำเย็ดลำหุกกรมปะมนุษย์ไปกุรอานไปกำเย็ดในสมมตาไปงกโปรอัตไปงอซางมากับปัตนาเนี่ยแหละที่เขาฮารุสโอลำอิสลามมันนั่นยูตุซาให้ยังไงนั้นอยากตัดตัวตุซามองอัลลอฮ์ سبحانه และ تعالى ต้องกางกองไปต้องกางกองปะมันนั่นยูต้องกางกองมือยอมปะต้องการกองปะมันนั่นอยู่ที่เขาฮารุสโอเปลี่ยนลายเตงะอย่างนั้นเขาในเลตเตงะปากกากองฮารามเยอะปากกากองที่เขาฮารุสโอมันนั่นอยู่ปากกาฮารามอยากตัวตุซามองอัลลอฮ์ سبحانه และ تعالى กางกองปะอยู่ตันกางกองปะอยู่นั่นฮอลกาวน์ปุ่นสำนวนตอนนักแก่เขามองก็การตะเกียนยังไงอย่างนั้นรันคันซัวแบบบนห้องเกิงงาปะล่าอย่างนี้อาลีมยัดก็จะห้องไต่สายแต่ปืนกอง
กดไลกดคันงะปะลาเปื่อยมีเยอะแต่ปีกดมือเจนดอกองติกาเฮาพาวเกฮอนั้นงะปะลาไปกำยัดนั้นก็เกินเก่ากองมือเจนดอกองติกาเฮาพาวเกฮอนี่นะงะปะลาอย่าปะไกแบบบนห้องหกกรมอิสลามเถื่อยฉะนั้นนาลเก่าอุสตัสอัสรีหัดเตียนลายเตียมือติกับเวกีมาสตกาแต่ละมุพาเวกีมาการยันนั้นฮอฮารุสโอฮอฮารุสโอเตียมือติกับเวกีนั่นไม่พาไม่งะสตกาแต่ละมุพาเวกีเกี่ยวกี้เกี่ยวกับนั่นคือเกี่ยวกับเวกีมันจะเกี่ยวกับเวกีเป็นนักการศาสนาใหญ่หลายอัมพุญญาก็มองเวกีนั่นเจนหนึ่งเนมาการกันตัวกะนักการยันนั้นนะเตียวปตอยาวคานเตียวองใหม่เตียวไรไงเปื่อยใหญ่หลายกัดคันโฮเซียมมาการหัตไตมองมายัดนันตายโลเตะชมาชมามือเตะนั้นมาพาเวกีมาพาเวกีตุยห้องเจรานของอัลลอฮ์สุบฮานุฮุตอาลาต่อไตเตะมือเตะนั้นมาพาเวกีหัตไตมองพาเวกีโลเตะนั้นหัวเกี่ยวกี้เกี่ยวอะไรกับความตายหัดเปลี่ยนลายยมตายเยอะตุปีเตะอายุนั้นคือแพลห์นาจิตนาปอกายเยอะแพลห์นาปอกายเยอะมาการกางไกอยากตะตัวเตะนั้นหัดเปลี่ยนลายอัมปุญญาหางมอัมปุญญาเวกีนั้นผมมือเตียบนั้นงะปลาขนมปลาปนันติโฮฮารุสโอมันนั้นนะยาวงะตุสาวมันนะยาวงะปากากองติโฮฮารุสโอมันนั้นยุติงะปากากองฮารามมันอ๋อเป็นการอุสตาสอิสมาอิลแต่เก็บปัจจัยการมณีแก้วกาลต้าบิสมิลลาฮ์อัลฮัมดุลิลลาฮ์วัสลัตวัสสลามอะลารอซูลุลลาฮ์มาสลาห์นี้ฮารุสตลาวมึงพาเวกีนั้นติสานุมาเลกีเปลปานเปลฟันนะงะเฮาที่ตัวเบียสแกมิเซียว่าแกกันนะที่คลาวด์ว่าแกเป่าที่ปะว่าเสียดอีดันน่ะยาเลยไตรแล้วมาสาระนี่ยาเลยเยอะบทเรียนแต่ปัญหามาเลยยาวสมัยเมียนยาวกูแปลงยาวปลายปานยาวปลายฟันมือเฮานะที่ซ่าที่ตัวว่าแกกันว่าแกมิเซียว่าแกเป่าอย่าเบียกันนะว่าแกกันที่ห้องที่คลาวด์ว่าเสียดออกมาเลยแม่ที่ว่าเสียดงาคีตีพิ้วเสียงกันเอาอัตนาเฟอร์นาเฟอร์นาเฟอร์สำคัญแค่นาเฟอร์เอามาเลยกัดไก่เลยเป็นไรกัดโดตัวตุนยานกัดบ้านนาเฟอร์เอาจะหาเลยยาเลยเป่าไปกอดทัดกัวกาสิลโมฮัตไก่หาตากางานี้งาตีเป็นไรกัดปีโมเนจะงาไปกัดวันนั้นหาใจมึงงาตรงปีกาคงมีปลอมคนนี้มึงการมุขภาพกีหาสาหาสักไก่ยาเลยกัดวาเซียนกัดเลยเตบกาวนี้ตรงปีนี่มืองาเนาะกับเพื่อนบอกให้เอาแล้วมึงก็มีสลามไกอันยัดไปมือมาเพื่อนบอกให้หาสาผิดมาเลยกันไกลเลยเก็บการตุกปีนี่นะงานไปกากับเว็บมึงบอกให้เอาเอาฮาร์โรสมือหนึ่งไงกันเงาเมื่ออาสาผิดกล่าวไม่งะปังงะมือกันแค่เอามาเลยกับนั้นเขากล่าวจะหาเลยลือกล่าวเปล่ามากล่าวเปล่าหาเปล่านั้นมือไม่งะตุ้ยกันได้แล้วกับได้งะที่จะตัวเปล่านั้นเพื่อนบอกให้เอาโฮสตัสเกิงพาวเกนี่ไงตลาดมังปีโมนั้นยังไงเฮาไก่นันนิดจ่อไล่ไปอย่างนี้โลเชียงกังเตโลเชียงยันนี่อิวนึกหากางมันไม่คันแต่ปีนึกไก่ไก่กานั้นเฮาหมัดโอแต่ปีกังจิแพ้หมัดมังเกิงนี้นั่นก็เกิงเกาไก่กองแหละไปอย่างนี้โลเชียงกังเตเกย์อย่างนี้โดนี้กังเตโดนั้นเกิงเกานี้อย่าไปไก่ยังไงยาวงะตีปปนวยกายพิยอนั้นอาตายไปหรอบิสมิลลาฮ์อัลฮัมดุลิลลาห์วัสซาตุสสลามอะลารอซูลุลลาห์มาสอะลานี้มานายูกางกงงะยานีนั้นคือกางกงบุคอลิฟอะตาวชงซะนะปีคือว่านะปีปะดางะดางะอะเตลนะปานี้ดุงปียะละเตยมือตรับนั้นนะเปนี้ละกางเตยนี้ชงซะนะปีอะนั้นละอิสลามเตยหันญาติเปองะยานั้นยะนี้นภายสมูกาตะตะกางช่วยคือว่ามันแต่หาที่หาซาซอฮบัดคันกูเกิดนั่นเปล่าไอ้นี่ห่างแล้วทิวนั่นแหละจบก็จังกระสุนสุดล็อกก็จังสุดล็อกนั่นส่วนหนึ่งปีขันได้เนี่ยดีรู้ไปน่าเอาแหละที่กลมขันเยอะเปล่าหรือหน้าเต็มแล้วมันตระหนึ่งพองหรือฉะนั้นเขาอายเปล่าอย่างนี้จะตีเยอะเลยตีเปล่าห่างกันนั้นมันแต่นี่ช่องเดือนสั้นหนึ่งปีอัสสลามฮะอัลกาอุนปุ่นโลอัสตัสฉะนั้นนะสมนูที่อักขระกันเนี่ยฮะอัสตัสสมนูที่อักขระนี้แบบบนห้องเกงหน้าปะลาเปล่าไอ้มายัดจะนี่งะหาไตมังปภาวะเกเกปลอสลัสไลนั่นก็นึกจอกูแต่มือเจนดอนั่นงะเกปอนโตะไวเฮาปะลาตาวเรากับมียัดนั่นหรอบิสมิลลาห์อัลฮัมดุลิลลาห์กับมียัดเยอะแต่ปีหาไตมังปภาวะเกปลอนั่นเฮาไม่งอนื้อหนื้อนั่นแค่นงะสดงะปะลาไปกับแม่มือมือเป็นนั่นนะลำอิสลามตับตารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตับตาไปงะงะปะลามันยังงะสดกอมนุษย์มงปุกองเซียมนั้นนั่นเยอะงะสตกอไปกันอยู่สกุหุมุนเอียงะสกาเอียงะมัสจินงะกิมันนั่นยังงะสตกอป
ปนั้นนะซัดไปโฮมนัฟอัตนาตาลนาตาลเมมือมันนั้นโยปนั้นคือมือล้ำอามาเซียมมงหนือนั้นกองโฮนาปะเมมือโยกองตายนับโลอามาเซียมนะมันนึกมงโยเมนือโยนกาวตาปไกมันนึกมงโยหนือนั้นงะงะสตะกอปไกมันนั้นตุ๊ปีฮักเกะกองหนือโยงะเซียมตุนยาเนงะเซียมซัดไปโฮมนัฟอัตนาตาลเมียดตุ๊ปีคือโยกิคือโยอามาลหนือกองเซียมนั้นลำอิสลามแล้วสปบมายมงเมมือโยกิลกิลอามาเซียมมงหนือโยนั้นคือตัลไฟตาปะลานาตัลเมมือโยสลามฮอร์กาอุนปุนโลอุสตาสตงตัวกังององไม่ไม่ตันมีบาไตสายสปาร์ฮันไตกองคือปังรัดโยสับจำตรงปีที่ตลำห้องในเงินกันตะมือโลกคืออะไรนิติตัวยลมังฮุกอมอิสลามทีมลำนี้มาตาลที่แอคเฮดในเยยันนั้นตลำมันกาลาเอามูมีบาไตสายอุสตาสอิสมาเอลก็ยังอุสตาสอัสอารีมันแต่พอปนุเกกไก่พิอากาฮะอัลกาอุสตาสอิสมาเอลตลาวبسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاه والسلام على رسول الله untpon apa atenazi masalah kong len jawab mkeni nen ye len hokan pe ulama atau samap to hukum ki o pokan len bu ti kitab ahkamul janais syekh muhammad bin salih al-thaimin asaka kitab tawa lujnah daimah lil buhuth ilmiyah wal ifta inanna hakikun chai ko tin ktam ni ken pya ti ko bun ai yo ya lai ong mu ba ta sai tong pi mta masalah ki chngol atau mta panha ke aing ka che masalah mae mo riyo sapcam o ko yo masalah ni mananyo terkatang len chlai nao atau sai len no sai chlai nao bo ho thao pang o atau ho yo lo atau khilaf meng kong te tham ko mai ni aing nga kha mai insyaallah hatai len tuah masalah atau len sarau ciu nokai atau tuntun tong pi ka di sarau ciu khan be masalah ni yin je pop nu len ya len ta chong ya len harap maaf wabillahi taufik wal hidayah wassalamualaikum warahmatullahi wabarakatuh ha ustaz asari alhamdulillah wassalatu wassalamu ala rasulillah yin nan len la kau maaf natal ong ong tian tian kong ho met bloh mong chamlai lenก็ยากกายจำลายมองตูนอิสมาเอลมาการตรงปีจำลายนี้คือที่หกกันชลายห้องฮักกิกองเลนสนังบอกอ่อแต่ปีเซตแต่มรอจีอีมองกิตาปิตาอาฮีอิลมูลำนั้นการนัสปิดเปียแหลนหกปอตกปีอ่อปะนัสนัสนั้นยอบเปลี่ยนมาซาเกยอบเปลี่ยนมาซาเกยอย่างนั้นนะพัฒนายาละอองใหม่ๆเตียนเตียนตมตาสะมติลอัตปอนหกใบอ่อลำมัสอัลลาฮ์ซายาวกาตูนอิสมาเอลหกปิดใบด้วยละอาจประโยชน์กะเชียสมนูไม่ตาลรถยศจำมากากรเล่นอัตตุนไกลๆไกลของงะคู่ติดตามรถยศจำตรงเก้าฮีปัจจัยตุยหัดเจ็ดของอ่อใหม่ๆให้เตียนเตียนตกแข็งเท้าดังนั้นเล่นประพอดปุ๊บหน่วยเล่นตุ้มนี้อุปิลัยตอฟิกวะฮิดายะห์อัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์ละกอนปูนอุสตาสอิสมาอิลกะยะฮองอุสตาสอัสอารีกองโฮจำนายวะตุสะพอดพันตะยอมอันตุตะมะรวมตะลำโปรแกรมซับจำไปไอทีมะลำนี้